สวัสดีครับพี่น้อง มื้อนี้สิพามายามเบ็ด เบ็ดที่เฮาใส่ไว้แต่สองมื้อที่แล้ว บ่ได้มายามจักเทื่อ ก็ได้ออกมาเบิ่ง ใส่ไว้หลังเดียวครับผม เป็นปลาดุกโตงามๆ บ่ใหญ่บ่น้อย โตพอดี เหยื่อที่เฮาใส่จะเป็นเหยื่อไส้เดือน ช่วงนี้เข้าหน้าหนาว ปลาเริ่มมัน หมายที่ผมใส่อยู่หม่องนี้จะเป็นคลองน้ำ หรือว่าน้ำโตนภู จากนั้นเฮาก็ทำการปลดปลาดุกใส่ข้อง ผลปรากฏว่าเบ็ดหักคาปาก ผมก็ได้เปลี่ยนหมากเบ็ดคันใหม่ใส่เข้าไว้ เพื่อที่จะยามมื้อต่อไป หาอยู่หากินครับ บ่หาก็บ่ได้กิน เลี้ยงครอบครัว ช่วงนี้เศรษฐกิจบ่ดี ช่วงนี้ผมจะได้ออกแต่ช่วงกลางคืน กลางเว็นผมจะเฮ็ดงาน เลาะท่งเลาะท่า ตามประสาคนบ้านนอก สำหรับคลิปนี้ก็บ่มีหยังหลายครับ คือเก่าหั่นล่ะครับ ฝากติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้ผมเฮ็ดคลิปต่อไปแหน่เด้อครับผม บ๊ายบาย